คอนเสิร์ตใหญ่จบไป เตรียมมุ่งหน้ากลับเข้าสู่สะหวันนะเขต สปป ลาว งานนี้ครอบครัวศรีวิไลได้มาอยู่ยาวนำน้องธิดาลาว สบายดี FC แฟนคลับ มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกันท่านผู้ชม เป็นเรื่องราวที่น่าดีอกดีใจ เพราะว่าน้องธิดาลาวกลับคืนมาสู่ฝั่งลาวยามใด ก็สิมีคนสนอกสนใจมากหน้าหลายตา บ่ว่าจะเป็นคนฝั่งไทย บ่ว่าจะเป็นคนฝั่งลาว อยู่ทางสหรัฐอเมริกาก็เช่นเดียวกัน เมื่อใดที่ได้มาเห็นภาพบรรยากาศบ้านนอกคอกนา อยู่ทางฝั่ง สปป ลาวนี่ FC แฟนคลับก็รู้สึกว่าดีอกดีใจอิ่มเอมไปตามๆกัน เพราะว่าภาพบรรยากาศเหล่านั้นอยู่ทางประเทศไทยหาชมได้ยากเต็มทีแล้ว ก่อนจะไปลงลึกก็ต้องขอทักทาย FC แฟนคลับหมดสู่ผู้สู่คนก็แล้วกันเนาะ คลิปนี้น่าจะเป็นอีกคลิปหนึ่ง หลายคนก็อาจจะได้เห็นข้อมูลข่าวสารแล้ว หลายคนก็ยังบ่ทันรู้ข้อมูลข่าวสารเทื่อ ก่อนหน้านี้ประมาณ 4-5 มื้อเห็นพ่อภูศรีวิไลก็ออกมาเคลื่อนไหวเรียบร้อยแล้วล่ะ แจ้งข่าวเป่าประกาศว่า เอกสารบางอย่างของน้องธิดาลาวก็ถูกอนุมัติเป็นที่เรียบร้อยจากฝั่งรัฐบาลลาว แต่ว่าต้องได้มาอยู่ทางเมืองลาวนี่ประมาณ 4-5 วันพุ้นแหละอย่างน้อย เพื่อจะมาทำเอกสาร เพื่อจะมาลงลายเซ็น เพื่อจะมาลงรายชื่อของน้องธิดาลาวนั่นเอง มันต้องได้ใช้เวลา 4-5 มื้อ เพราะฉะนั้นมีแผนที่จะเข้ามาอยู่ทางฝั่งลาว 6-7 มื้อพุ้นได้ เป็นอาทิตย์พุ้นได้ ท่านผู้ชม FC แฟนคลับ แล้วข้อยฮู้ได้จั่งใดว่าติ ล่าสุดก็คือมื้อวานนี้ก่อนที่จะไปงาน ทางพ่อภูศรีวิไลเพิ่นก็ได้ออกมาโพสต์เคลื่อนไหวได้ พ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหว บอกว่าก่อนที่จะเข้าลาว แวะไปที่สกลนคร ไปขึ้นคอนเสิร์ตร่วมกับเพชรลำเพลิน เพิ่นว่าแนวนี้เด้ นั่นหมายความว่ามื้อนี้ คันบ่แม่นมื้อนี้ก็น่าจะเป็นมื้ออื่นนี่แหละ ทีมงานศรีวิไลจะต้องเดินทางเข้าลาว เป็นแท้แน่นอนทุกคนเอ้ย พวกเจ้าคิดสภาพเบิ่ง ขนาดไปเมืองโขง ยังไปสร้างกระแสชื่อเสียงโด่งดังให้กับครอบครัวศรีวิไลอยู่หั่นแล้ว แล้วคันถ้ากลับมาอยู่ทางสะหวันนะเขตเป็นอาทิตย์ เผลอๆอาจจะมีงานเข้ามาก็เป็นไปได้ เพราะว่าวงดนตรีอยู่ทางสะหวันนะเขตนี่ก็ศึกษาหาข่าวเกี่ยวกับการเคลื่อนไหวของน้องธิดาลาวก็มีคือกัน คันถ้ากรณีว่าฮู้ข่าวว่าน้องจะมาอยู่ยาวฝั่งลาว เผลอๆอาจจะไปเป็นศิลปินฮับเชิญอยู่ทางสะหวันนะเขตอีกก็ได้ ได้ยินข่าวๆว่าอีก 2-3 มื้อนี่จะมีคอนเสิร์ตอีกว่าซั่นเด้ อยู่ทางเซนอกเซโน ท่านผู้ชม FC แฟนคลับ นี่ พ่อภูศรีวิไลโพสต์รูปนี่แหละ แล้วพร้อมเขียนว่า ก่อนเดินทางข้ามไปสะหวันนะเขต แวะเข้าสกลนครมื้อแลงเด้อว่าซั่น พ้อกันกับเพชรลำเพลินก็คือมื้อวานนี่แหละ คันคำเว้าที่ว่าแวะสกลนครนั่นหมายความว่า จะต้องเดินทางไวๆนี่แน่นอน คันบ่แม่นมื้อนี้ก็น่าจะเป็นมื้ออื่นเดินทางเข้าประเทศลาว ท่านผู้ชมเอ้ย โอ้โหย แสดงว่า FC แฟนคลับจะต้องได้ชมภาพบรรยากาศบ้านน้องธิดาลาวแบบจุใจเลย ที่ผ่านมาที่พ่อภูศรีวิไลเคยนำพาทีมงานมาสูงสุดก็บ่เกิน 3 มื้อนะ มาอยู่ลาว แต่ว่าครั้งนี้ได้ยินว่าตั้งแต่วันที่เท่าใดก่อ วันที่ 4 บ่ วันที่ 4 หาวันที่ 4 5 6 7 8 ประมาณวันที่ 4 หาวันที่ ห่วย 9 10 พุ้นบ่ อย่างน้อยๆประมาณ 5-6 มื้อพุ้นแหละ ท่านผู้ชม FC แฟนคลับเอ้ย แล้วซ้ำบ่หนำว่ามีแผนเนาะ จะมาไลฟ์สดเนาะ ทุกคืน อยู่ทางบ้านน้องธิดาลาวอีกตื่ม เพราะว่าคันปกติอยู่ไทย คันบ่มีการมีงาน บ่มีงานฮับเชิญ เขาเจ้าก็ไลฟ์สดอยู่แล้ว แต่คันถ้ากรณีข้ามมาฝั่งลาวแล้ว มันอยู่ 4-5 มื้อ ปล่อยเวลาให้มันเสียถิ่มเป็น 4-5 มื้อ ห่วย มันก็คือว่าบ่คักบ่แม่น สิปล่อยเวลาให้เสียไปล้าๆ พากันจัดมินิคอนเสิร์ตทางไลฟ์สดซะเป็นหยัง อันนี้คือแผนการของพ่อปู่ศรีวิไล แต่ว่าการไลฟ์สดนี่จะไลฟ์อยู่หม่องใด อยู่บ้านน้องธิดาลาวโพนยานางบ่ หรือว่าจะอยู่ทางเฮือนพัก บ่แน่ใจว่าพ่อปู่ศรีวิไลจะไปพักไปนอนอยู่บ่อนใดเนาะ อันนี้เฮาก็ยังบ่แน่ใจ สมัยก่อนเคยได้ยินพ่อปู่ศรีวิไลว่าเอกสารน้องธิดาลาวจะเฮ็ดให้แน่นอน แต่ต้องให้พ่อปู่ศรีวิไลได้มาใช้ชีวิตอยู่ทางฝั่งลาว เพื่อให้ทางเจ้าหน้าที่เขาเห็นว่ามีการไปมาหาสู่กัน มีการอยู่ร่วมกันอยู่ทางฝั่งลาวนี่แด่แล้ว เพื่อเขาจะมาตรวจหั้นน่ะ สมัยก่อนเคยได้ยินแนวนี้ แต่ว่ามันจะเป็นครั้งนี้หรือบ่ที่พ่อปู่ศรีวิไลตัดสินใจสิมาอยู่ยาวจักคราวหนึ่งพุ้นน่ะเนาะ อันนี้คือเรื่องราวกว่าจะได้เอกสารเนาะ มันต้องใช้เวลา ขนาดคนอยู่ในประเทศเดียวกันนี่นะ มันก็ยังยากแล้วที่แล่นเอกสาร ยุคข้าวยากหมากแพง ยุคน้ำมันแพงแบบนี้ แล้วซ้ำบ่หนำเป็นคนต่างประเทศ ที่จะมาแล่นเอกสารเอาเป็นลูกเป็นเต้าอยู่ทางต่างประเทศนี่ มันก็ยิ่งยากกว่าเก่า ถึงแม้นว่าเอกสารทางฝั่งลาวแล้ว เอกสารทางฝั่งไทยก็ต้องได้ใช้เวลา มันเว้าเรื่องข้อกฎหมายหลายฉบับหลายข้อกฎหมาย ท่านผู้ชม เพราะฉะนั้นแล้วอดใจรอ คำโบราณเพิ่นว่า อดส้มได้กินหวาน แม่นบ่ล่ะ อดส้มได้กินหวาน อดทุกข์อดยากมื้อนี้ เฮาก็จะมีความสุขในเมื่อหน้า ดังกับครอบครัวศรีวิไล ดังกับพ่อปู่ก็เช่นเดียวกัน อดทนรอคอย รอเอกสารลูกเต้าตนเองเนาะ ในที่สุดก็ใช้เวลาประมาณเกือบ 2 เดือนเลยเนาะท่านผู้ชม เกือบ 2-3 เดือน ก็ได้ยินข่าวดีมาจากฝั่งลาว พ่อปู่ศรีวิไลก็พร้อมที่จะยกทัพข้ามมาฝั่งนี้ จะมาเซ็นเอกสาร จะมาเอารูปไปถ่าย ไปเซ็น ไปจ้ำโป้ จ้ำลายนิ้วมือ แล้วก็ถ่ายรูปถ่ายฮอยไปลงติดบัตรเอกสารนั่น ได้แล้วก็จะฮอบกันมา มีแผนจะไปยี่ปอกยี่ปุ่นพุ้นว่า ได้ยินข่าวๆว่าทางหลวงลุงหลวงตาเพิ่นจะพาไปทัวร์คอนเสิร์ตทางญี่ปุ่นว่าซะนี่ มันจะเป็นแนวนั้นแท้บ่ ก็ขอให้พ่อปู่ศรีวิไลออกมาเคลื่อนไหวอีกครั้งหนึ่ง ได้ข่าวๆแล้ว เจบ่าวลาวจึงจะมานำเสนออีกครั้งหนึ่งก็แล้วกันเด้อ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวที่มันจะเกิดขึ้นใกล้ๆนี่เนาะ FC แฟนคลับทางฝั่งสะหวันนะเขตนี่ ตั้งตารอคอยแน่นอน มาเบิ่งดู ตอนไลฟ์สดกลางค่ำกลางคืน คันไลฟ์อยู่ทางโพนยานาง ชาวบ้านสิบ่คุ้มกันมาเมิดบ้านบ่ ท่านผู้ชมต้องติดตามอย่างใกล้ชิด ไผมีความคิดความเห็นต่อข้อมูลข่าวสารนี่ ก็ให้คอมเมนต์มาก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี บ๊ายบาย